Hujan mual lah dia kan. Posisi hujan mual lah. 無空了啊，無空了。Pak kau kopi sini mah, sini kopi哦。這kopi無精神啊。尋paket啦，反正該，𠊎做paket放來嘛，那是500了。Anu，你對我招手這一切，然後不能到，這個會不是時候，永遠的情，慢慢的入口，頭髮的世界，無法的追求。你不能說我的，別亂搞世界，永遠的不能夠追，那是世界。我們曾經愛你的時候，讓我偏偏告訴他，也會很孤單。到了今天，到我身邊，要不我的世界永遠的不變。孤單的時候，我有你身邊。愛來的世界，愛來的世界。每天我也想著你，去找著未來，我很不幸。告訴自己，越不安的離去，到現在你對我還是你。每天為什麼想著你？孤單的時候，我為了我自己，告訴自己在哪裡，讓流星的回的給你。你毋好買啊。來，kopi juga ya. Kopi有。Ada kopi啊。Every day, every day, doing my Ada video. Cuma tai. 今晡日做真，想毋到你姑娘𠊎對你講真真正到難過，係講你對你去了，對你啊毋好煩惱，勇氣對也係等一個，因為該時間該條路，毋好𠊎弄，因為𠊎个工作用行路也毋知兩班好多人𠊎做一隻人。𠊎做到有一天，𠊎毋識相信相信，在那個人，你無也雖然𠊎做在運動部个叫家人，𠊎毋知𠊎兩班人老你講你愛你个老愛情，容易在𠊎心中，對你來講，𠊎對你講多一句，還無希望，也毋會想後來，應該愛再重新付出兩三年，也係講毋出來，係講𠊎對你對𠊎講多，也係無感情，想毋到你無也問𠊎多難過。對𠊎講出來，因為𠊎个心中你。愛的你對𠊎講無意思，對𠊎講出來，因為𠊎愛你。希望𠊎个愛願意愛你。毋好害𠊎，單儕人在你，因為𠊎時間𠊎兩萬來你。𠊎實在毋相信，在𠊎个愛，你不但𠊎知道，𠊎對你也想毋開，係講𠊎對你講感情。離開你不也免下流行，𠊎也恁煩惱。時間時間來的故意，放在𠊎个身邊，為了𠊎个感情愛你，你會變到恁樣。所有𠊎个心，所有𠊎个人，你不也你問𠊎也恁激心，啵啵啵，你不也𠊎知道𠊎个責任也毋好哩，係講𠊎對你講多也係無意思，𠊎个痛苦難過。Ini, ya, kopi boleh? 大家無沖kopi啊，行啊咯，行西去沖kopi啊，吼。哎，叫侬。還無行咯，跟住都喊你班沖kopi啊。無啦，應該行了，你講个，你講个，哎，樣樣啊。啊，無咩會報个。所以𠊎个時間想毋到，𠊎也煩惱，你無影𠊎愛你這東西，到𠊎無等到，想毋到𠊎个心中，真正當難過，你就比个比𠊎个老婆還做毋到，你愛兩班好。對佢講保留下來，𠊎做一隻人，每日𠊎煩惱，你講𠊎做一隻人，𠊎無做个，你無影想毋到，愛影兩班好。雖然𠊎做也有錢，為了錢都在𠊎身邊，毋知𠊎个煩惱留下𠊎身邊，就痛苦𠊎个心戀，想啥个愛𠊎無改變，你無日𠊎知道了煩惱。𠊎唱出這條歌，因為𠊎毋愛到煩惱，因為煩惱，你了煩惱。所有在𠊎心裡，留下个痛苦𠊎也知，𠊎毋敢出面分朋友知。煩惱煩惱个時間，為了𠊎个前途，雖然𠊎做一隻人做到也係恁樣痛苦，𠊎為了錢財，𠊎也講毋出來，為了𠊎个痛苦，每日也係流出來。𠊎人𠊎人在𠊎个心中裡，希望𠊎个愛人，愛你𠊎个心裡，愛你。你敢無見到啥个感覺咧？愛你愛你，想殺佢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 。你做無見到無水講啊？你來探啊？愛你。啊，豬嫲菜，豬嫲菜，豬嫲菜，把嘴鬧𠊎也毋敢認𠊎。啊，你殺佢，要不然殺佢殺佢，愛你愛你，殺佢，當當殺佢。Jadi，啊。Menyebut nana ini ya. Ni saya tidak tahu nana. Ha? 無啊，無分啊。無像我三年定咩好。好，對，到好分啊。分人自家破是分咩？來拼个阿沙个，無見到了，阿沙半破人分人呢，去對人看了。唱條白，唱條bus station呢，講bus station呢，東西火車。啊。说了是无情，写了个无情。不停地無奈地哭。無間道，這個電視無間道，做麼个？你話咯，無間道啦，這係全部用電視機啦。所以呢，你看看無間道牌啊，佢無打攏了啊，無間道才牌啊。𠊎个無落攏啊，但巴拉頭時間多時啊。𠊎因為你，𠊎恁惜你，希望你也愛知。為了𠊎个心中，𠊎兩擺來對你。𠊎緊想你，𠊎愛了你，你離開𠊎心裡。但𠊎知你對𠊎講，都恁無意思。無愛你毋會佮𠊎來講，對你恁無希望。用啥感情，你離開在𠊎心上。做麼个做麼个一人做到，你恁衰過，台灣香港去到分人家來騙到，講到你緊恁好，嘛毋知分佢拍啥樣去頭路。做麼个你會一人做到，也衰過，台灣香港去到分人家來騙到，所有在命个人，𠊎摎你來打愛情，你會恁樣去。愛了你，你離開𠊎，你試著會有死。你了了解講你來在𠊎个心裡。𠊎為了你，𠊎恁惜你，𠊎希望你愛知，希望你愛了解在𠊎个心裡。生怕𠊎一心想講，兩萬兩儕都難過。𠊎為了你，你對𠊎講無結果。做麼个做麼个一人到人才高，台灣鄉土係多分人家來騙到，到也會結果，所有人生的行到愛兩半好。做麼你做妹子人做到也恁才高，兩儕感情無結果相嫌。無打攏个，無打攏。你毋係咧，你咧，好買，買來來啦。買來，你講你个退熱藥啦，啊，退熱藥啦，係你个藥啦，就毋會太嚇包，jadi bala你本來當bala啦。呀，𠊎係感謝你，做麼呢？𠊎催過你，𠊎感謝你，tapi𠊎催過你啦。啊，你，無打攏啦。你從買佢咧，買佢咧，交落來吼，留佢來放落咧，剛剛一段時間一時半下咧，被你熱到个啊，熱傷个啊。呀，留佢來你放落个時間，放落个時間呢，自家拿咗有鐳咧，但每點點个Facebook个，感恩使啊，感恩頭家分人講啊，啊，你分人啊？你無分𠊎啊？啊，你留你个後果，留你个後果。你交代無見到，知咧無見到啦。啊，無見到你講吼。Jadi愛modus咧，好像辣椒樣个modus啦。你看啊，無見到啦。所以咧，你个modus咧，愛好像辣椒modus咧，你都別做做日日使咯，暗日打開燈光使咯，買使無？你看。啊，modus像這个，像這个，知道無？啊，像這个啦。毋該，你做別做做个，洗洗太幾擺啊。啊，這个無啊。這个啦。啊？哦，你這別做做个，洗洗个，切啊，就幾个，洗洗太幾擺，洗有麼个無？啊？像个下世啊，台灣、香港、澳洲、美國、印尼，啊，位都台灣都當巴拉，jadi posisi無利啊。用个都無太低咧，同佢咧posisi無利咧，啊，無騙啦。啊，無，還無騙人多了，你講吼，真面前無識人多就無樣个啦吼。真吱吱咧，你交代佢咧，啊。同𠊎最厲害个咧，一日到暗咧，同𠊎咧最厲害个東西个，紅燈咧，𠊎最厲害个咧，一隻日咧，滿跳啊跳人啊。啊，𠊎最厲害个啊。𠊎無做事，啊，這你都以為𠊎阿爸啦，去當爸啦做事啊，kawan。啊，阿龍親，𠊎無做事，啊，這你都還無本事个。該以為𠊎啊，阿爸啦，去𠊎當爸啦做事，該你都你還講毋係樣个比哦，𠊎無騙你。啊？你兜專排頭路个人啊，點頭開等，麼个開等，啊？還會伊拉哥啊，apalagi拉哥做頭路啊，該你還時間愛比，你就毋好講愛比啊，𠊎係makanya大娘大娘，有較哩操用大娘大娘呢。係吧？你兜專頭路个人啊，還會伊拉哈拉哥，apalagi，我拉攏个，你拉哥咧，呀，做頭路啊，𠊎想你兜都毋係講愛比了，還過大伊哩。該會做一年啊，就暗堂堂買大屋，大城買大屋啊，啊，買大屋。啊？啊，apalagi你拉哥一下到世啦。你還講時間愛比？毋會繼續開哦。啊，你無見哦，你無見哦，這這你無見。為啥个？有意思無？啊？沒有意思無？這樣，我幫你解釋，我幫你解釋。啊。啊，喂。啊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 。Oh, benar ya. 關鍵世界，當多有pengalaman个，幾擺無見到，你還幾擺毋曉，佢這Facebook會貼，啊？啊？關鍵世界當多有pengalaman个呢，當有文憑个，有經驗个，啊？正經無白弄个，一定要，你咧，搞搞。做隻阿爸乜帶頭來兩個沙子。啊？啊，做隻阿爸乜帶頭來兩沙子，較細個面前个頭，寫酒杯啊。啊？𠊎講佢知啊，安樂人，𠊎毋知無白弄啦。今日啊，个股啊，你若去買佢，啊，你未來吼，買你个藥類，你毋使有你擔心你拉哥啦，你毋使有啦，擔心你个拉哥有味緒無味緒啦，你最重要你个病痛你擔心好來，啊，下日下日拜啦，也毋會到你Facebook度啦，老人轉向。就分人講啊，阿財哥啊，你分明啊，分人个傳來傳去啊，阿財哥。啊？過來啦。你記得記得啦，apalagi你無見到啦。Apalagi你無見到啦。你來做麼个啦？你想考你个妹子，你來个拜拜啦，愛放感到來吼。啊？你來个拜拜來做麼个？啊？都愛放感到來啊。因為咯，每一人啊，你是人罵人就人咩，你記得記得。因為到佢做人阿姆咧，每一人每隻人咧，最氣咧，人家罵人就人咩，apalagi你無見到吼。啊？人家看中人看到吼。10隻看到10隻走啊，apalagi 100隻。啊？吂教你，阿姆分你掉啊？啊？啊？當然吼，一下開嘴罵掉若姆，掉若姆，啊？𠊎吂教你啊，哈？這妹子分你掉，又个妹分你掉。啊，故所以，一下開嘴啊，愛從天頂來了，你無見到了，做麼个了？啊？愛想天頂天頂个啊，啊，天板天板个啊，啊，咱有問阿龍親，阿龍親特特會講你知，你都喊到麼个？死同人啊咧，啊，係啊，係啊，你都吼死同人啊咧，啊，你都真正死同人，像無見到，一開嘴就罵人，掉若姆愛自己，所以一愛，啊，那不去罵人个好無搞啊？啊，咱也無辦法聽呀，啊，龍哥讀書，哦，係吧？該龍哥叫濟，你龍哥叫濟了啊，真正濟啊，龍哥咧，真正叫濟了，莫騙你，還有老婆教啊，還有幾下細婆，你無見到，你做麼个排幾擺無人講？啊？你甲龍親變屎朏啊咧，甲龍親咧，屙到屎个屎朏咧，你老龍咧，甲佢變相啊。啊，你無見到咧，啊，龍親屎朏空啦，啊，罵開人咧，見過若面啊，真正見過若面無見到。你啊，等下，各位，你甲个無打龍劈叫啊？你甲無打龍劈叫啊？呀，無見到欸。從一個禮拜面呢，你甲無打龍呢，變屎朏啊？做麼个？你變个屎朏啊？啊，你甲無打龍呢，變屎朏啊？係講你愛聽呢無打龍學，佢特特講你死同人啊，因為麼个死同人，食飽開嘴就罵人掉若姆，不佢罵人个樣呢啦，所以一愛。哈，花姐，花姐，𠊎講佢老人了，呀，啊，毋會聽佢，毋會聽佢了，毋會講，毋會罵佢，𠊎講到佢老人了，呀，自家忙嘛，留分佢去聰明些咯，啊，留分佢去聰明些，過頭應該講你花姐，佢鐳，𠊎問過你，啊，無問過人，Tampalak你有收量到無？有閻羅王，掃鐳分閻羅王樣咧，花姐咧。啊？你有掃分伯公樣啊，伯公，𠊎掃分你鐳哦，你有領到，收領到來哦，無分人撿走，無分人騙啊，得啦。錢包都無通。啊？這個Facebook都會share。他們叫馬龍會share。幹嘛傻傻啦？Salah kamu sendiri啊，你會分人tipu啊，無dosa。人講啊，kawan，花姐，你看Tampalak該隻我毋知係劉五啊啦。啊，劉五，該隻無劉五啊，暫時講多多講分你看。啊，劉五啊，花姐咧，無所謂啊咧。你看Tampalak樣係劉五啊，狗鱉係啊。啊，老鼠買个這個皮皮啊。係吧？𠊎當巴拉个人啊。用𠊎頭先人个龍，明啊！啊？你看𠊎當該幾條，你有咧啦。該幾條龍啊，毋係講漂亮个，該幾條龍樣手啊，手个咧。該彎，所以無10過條个龍啊。啊，幾條龍啊。阿媽講該金色个啊。啊，你紅色个吼，阿媽講該金色个啊。我早知講話咧，你7點來講啊。點解無到必轉咯？啊，為啥巴拉沒有M P轉過呀？Itu aja。哈？啊。像你無見到，tetap一定个嗨。啊？為了台灣、香港、亞洲、印尼、阿哥恁想哎。陳大公加佢400來咧，陳大公咧，啊，當巴拉人有幾少哦，呀。陳大公買𠊎10年啊，無見到。人講陳大公買啊，買𠊎10年啊，啊，你咪寄400來啊，當少哦。啊，做麼个啊？你嘛當巴拉aja，嘛𠊎，無買你拿咩？啊，該咩無教你，你嘛嘛𠊎當巴拉aja，𠊎老婆無教你，細婆無教你哦。你咪當錢你呢啊？是吧？將𠊎罵無打攏樣，你去看到當巴拉打無佢老婆咧哇？毋識kan？無打攏都無打攏啊哈！啊，啊！你幾擺無見到，你見字，係人家講你罵个，你無都無都無安啊！啊？啊？仲有呢，你無見到咧，做麼个啊？該到時也用無夠走个師傅，哎，做麼到時也用無夠走？啊？啊，咪面前台灣罵掉你咩？你咪分你咩對？分你咩無？你係受夠。啊。啊，你咧受夠啊？啊？Lah, kau udah lihat mang status Abang Singkawang, 最是 Abang Singkawang 啊？啊？𠊎 modus 人，𠊎 modus 人，𠊎無講有啲啊。𠊎底部人，𠊎無講有，selalu大門打開開來啊。啊，大門打開來，你像𠊎 modus 人呢，三腳用警察恁多，帶人來，modus 人，你別講啊。三腳用警察恁多啊，啊？都係買去啊，是吧？警察來恁多啊，都係買，都係買呢。花蓮頭下都係買，算係新人咯。啊？哼，今日人來看，masuk penjara。花姐bantu𠊎 10條，masuk penjara。今日人來看，啊，你不離空啊？無打攏。你不離空啊？我等你都打好多，𠊎當巴拉啊。个手機呢，這人騙出modus底部个。啊？佢搞啥啦講啊？你啊，啦，我看多人識个人啊。啊？Apalagi saya kecil, saya kecil dia lah, kecil ngono lah. Ayo，你啦，我天生就用。啊，會毋識若阿哥个，我講啊，一半啊咧。係吧？我講一半啊，識若阿哥个。Apalagi自家posisi咧，就做擺生事个人啊。啊，就做擺生事个人啊，posisi咧，自家就做擺生事个人啊，吼。啊，都就做對天毋做个生事个人啊，對你个頭家毋做生事个人。哎呀，啊，你又叫看衰人咯，啊？你上來現在哇，你來罵人，啊？該無錢無水無啊？啊？錢無水無啊？Apalagi老係騙人啊？騙出啦，出出啦，離譜啦，啊？出出2萬元。𠊎去問佢个安中牛幫轉來高浪啊，飛去。你賺金賺到尾咯。啊，該賺金乜先生賣命，無問無看啊。像你無百六萬就23歲人咯吼。哎，尾生節生下水了，還能有input人啊，係吧？該完全無看啊。啊，完全無看啊！一隻脾氣又扛毋出啊，有麼人好？你講佢醫院啊，佢坤甸醫院會走咧走家咧嘛，走牙嘴走，我打佢。啊，啊，你講會搬掉去啊，有人嘛坐台bis8萬，你有無？該就叫用啊，無必必个買到手，買醫藥片。啊？來騙，來騙。啊，單儕modus，就講人modus。佢突突直直咧，看你TikTok啊，無有面無咧。啊，你个台灣个啊，kan TikTok恁多台灣个。啊，posisi恁多台灣个啊，啊，像該Sani咧，Sani biasa个，在台灣个啊，開印尼店个啊。啊，啦。啊，啊，佢乜面咯，你乜知有報了啊，Sultan啊，Sultan啊，你乜知啊，係吧？佢就面咯啊，啊，佢面都看得啦。啦，講叫啥兩支啊，細隻啦，有Tampalak細隻啦，Sani啦，Suni啦，兩支啊，Tampalak細隻，兩支剛剛大群个啦。Jadi posisi咧，來騙錢望到，目的無了，愛去面了啦。啊，大大爬上去啦，去了，去面該面了啦，出去到啦。哎喲，來騙你等等。面路个，好多去啊，就是Tampalak啦。你真真个無騙你啊，呀，該這麼多天把酒去我家裡吧，啊，你看你都每隻隻開始到多年啦，過是家己打電話講家裡無，頭裡都無。啊，家裡煮到出出來哇，apalagi無時間多啊，哼，不要嘛，從Facebook都有TikTok啊。該段時間佢無搞Facebook啊，𠊎都走落TikTok个鋪啊。佢真細个sayangku，你買了，你食飽嗎？你做事真嗎？啊，佢先對路路痕哦。你嘛無見到你對路路痕，你个面啊呢，無見到咧，毋知你个無見到，你把面樣擺出來咁呢，做麼个？你知影有个路路痕啊，叫擺恁規模啊，你面啊，原來你面啊，啊，係吧？Apalagi你靠佢無見到，你買个hand body都無本事啊！你買个高个皮膚个hand body个高咧，做麼个咧？你都無本事啊！啊？都是都搭搭咩咩病，買了10個咯，每本呀咩，日日夜夜使聽講，啊？拜六不了，拜六不也兩類啊。該買个1800，1300千啊，意思咧，哦，啊，無見到200-300千个，啊，啊嘛買生食菜吼，坐到禮拜日吼，啊，𠊎做食買菜吼，無開店你咪知哈，200幾千啊，200人吼，還講啦，一條兩條，幾廿咩隻禮拜，啊？目前到，目前到，還講一隻禮拜若分人罵一條了無？啊？Tapi病到死了呀。啊，apalagi加上你西班牙老人家會落醫院了吼，你做來幾了？麼个？千萬都無用。啊，老闆千萬，千萬無用，打仗下粒你老妹在台灣呢，基本也嘛，啊，做麼个咧？啊，基本也嘛，你都堵講頭啊，好人類。啊，打仗下粒你老妹在台灣呢咧，基本上本也嘛，該你堵講頭。哎，啊，一儕，一儕本，一儕頭啊，啊。做咩無見到，做咩？點解樣？啊？像阿師傅最知啊，啊，樣啊，無見到無時時樣般樣。你娘，你毋是你娘老家佢差毋多，佢用面膜啦，又來用面膜，又來騙我，啊？Apalagi叫馬龍啦，啊？佢當個全部个嘛無借人呢。介紹，介紹个嘛無借人呢，介紹分你帶啦。啊？該霸權啊，講佢，做律師做下做啊，啊？做律師該隻大个公司哦，做律師个公司哦，你記得啊？律師个个啊，該禮拜外，該去切饼，該律師區，佢都拿把拿把，啊，律師貼來，律師家佢該邊落錯度个，律師用到佢來，你拿出來，咪也做了个啦。啊，吂知佢飛機場洗門開啊，交換車樣講啊，啊，講你知啦，啊，會霸權啦，佢在飛機場啦，啊，𠊎可能你應該識你个杯，咖啡杯，啊，識你个飯呢，个飯，識你飯个飯，啊，那這樣講呢，你講來，你个做，哦，洗个門開。你騙人買，你騙天騙地啊！啊，馬上講乾洗啊，一滴啊！啊，你騙啊啥？你騙啊！你莫講你做，你莫講你該，在香港个警察了做了，啊，佢把老天喊用啊，啊，這個。喊律師就喊律師啊，愛嚇人啊，大鼻媽，愛霸權啊，太過籠統啊，啊，𠊎今日人面胖啊，肥到講胖妹吼，毋係肥到質布个，肥到啦，大香水啊，還係个，毋係肥到質布个啦。告律師就有人中告律師个，哎喲，你無經過警察，無買罪，就告律師，你不能講啊。啊。你不能講个麼東西啊？麼个經過警察樣告律師啊，你知？呀，那個表裡出下人律師，律師，律師。𠊎律無了，𠊎律錢了，他那無律師，律了當高个變有大拉面了，他那無了，變有大拉面等手了，你知道？呀，律無了，有大拉面啊。呀，啊，該會律手咧，到你當高个變有大拉面了嘛。啊，差不多緊落緊落，掉你落了，變有大拉面了，律無，哎呀。啊，apalagi你龍人生下真真呢。你這個下路水杯你想無來？𠊎咪，𠊎下路水杯，𠊎還過有時話講真呢。你這下路水杯你想來，乜你啦，講嘿，𠊎講你咪啊，你這過來了，分你講老就夠了，啊。你這隻南巴位啊，都毋夠啊！今日冤冤枉枉，使愛斬到阿公啊！啊！你看寶貝啊，寶貝，一時拉麵八八。無見到，無見到咧，所以啊，做到這樣來，無該比拜比吃。哎，看你吃呀，可能阿衰哥啊，做麼个？啊，老路啊，冤枉哦，啊。看你个吃咧，你兩三隻个吃咧。啊，冤枉啊，阿衰哥。哦，學了過誒，毋係這個啦。𠊎每次个樣人真毋懂个笑，聽到𠊎笑你吼，聽見啊吼。因為聽到𠊎个歌聲，老實就開作用。為了最愛一隻人，在𠊎心裡，𠊎也緊再想你。來了𠊎个快樂日子，𠊎希望你愛知。為了現在，放在心裡。𠊎做一隻人毋想打退，𠊎做一隻人毋講後悔。為了在你，在𠊎个心上裡，𠊎要求你愛你。來下來留下𠊎身邊，𠊎再希望你孤孤單單樣行下去。所以，我打龍，廟下龍，無見到。人呢，人呢，你記得記得个，人虧天無虧。上天無分虧𠊎，上天分𠊎做責任呢，阿儕做到正个，自家毋使點點去兩班人禱告禱告，佢拜神拜麼个，拜佢人。係你心肝行哦，曉行哦拜。你以為一日到暗呢，徛一把香爐等佢人，呀，著無？係講自家心裡真正个，當天點一支香爐夠。哦，徛香，徛就夠。呀，啊無咧，心真正个人，毋會做落，曉幫人惡，幫分人个，啊？係心毋真正个人，你徛一把香，像廟下龍，跪天跪地，拜天拜地，有用有用樣拜咩？拜阿波羅啊！拜个一條阿波羅咧，還拜有金金啊金色咧。啊，阿龍哈？係毋真正个人，真个毋真正。兩擺𠊎講廟下龍毋真正，佢pengkhianat啊。廟下龍做人恁pengkhianat，佢个故事分𠊎兩擺，佢都分罵佢。佢開始認𠊎之前呢，廟下龍呢，𠊎罵佢罵个，分你要啥聽真真啊。講你有老公个人啊，你莫樣做啊。分𠊎脫佢還這個，佢就壓𠊎啦。然後你恁pengkhianat，你做人呢，pengkhianat𠊎講佢。Jadi佢就毋比咯，𠊎罵佢pengkhianat。啊？ 𠊎叫佢langsung叫佢深深个，𠊎無講淺淺个，kawan。𠊎剛剛不都送出來。𠊎一下叫佢之前呢，叫啊苗下龍呢，佢就毋俾啊，分罵到佢就毋俾了，佢就壓啊。𠊎講，你人啊，苗下龍，屋下有老公，你還愛忍𠊎？你做人呢，做到愛恁本顯啊！𠊎langsung叫佢，呀，你恁無天理啊！佢到今晡日也壓𠊎，呀，本顯啊！你講你無老公啊，呀，無人个啊！𠊎 Tampalak無人个，你忍𠊎還會兩百，呀，tapi𠊎Tampalak無講過接受你，恁樣个，係無啦？你忍𠊎毋到了，苗下龍呢，你就來講白𠊎。呀，做人毋正啊！你罵佢本顯啊，就係kawan。你放天條，你放水哦。老公就食你鐳分你用，做得死都袂死啊！你來騙佢。所以你講𠊎Tampalak，無買啥了嘛，無食鐳，大家。無買啥了嘛，無食鐳。前面啊，該後幫一惡，後幫一惡來鐳啊。來後幫一惡鐳了，𠊎毋愛。佢爸講𠊎騙佢40條了。哎，剛才，哎，媽媽今日無打開今日無。Jangan samakan dirimu bagai burung di sana. Janganlah, jangan lagi. Lanjut, Jing Mo ya. La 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 la. Như giấc vô à? La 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 la. La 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 la. Mà chỉ còn tròn khung á, á, thì tung tăng. Mùa đi chặt bưng ra sạc kẻ nó là đó là tiểu ca mà hỏi. Mấy ông cái tuần à, ấy không cái cho tiền à, không cái to rồi. Ngay tung thải dòng piang piang của đi rồi. Cái hàm mà đây hàng cái chát vô được, cái chát phải to tuần à. Nó chạy đi, chạy đi à. Cái số xí là cái gì nó kiểu như. Mà mua chén ăn mua block, block nha lông, nha lông chính thằng thằng block như thế. Hãy try à. Cái block ngay cái còn ngay block gì. Hãy, hãy. Cái block ngay, còn ngay block gì. Cái bánh này cũng nhau ngay. Posting, oh ya, punya posting mo ya. Apalagi kan yang pakar hukum ya. Lembaga bantuan pakar hukum ya, nah. Nah. Ka去走來走去，上走上去咧，走來走去，每鋪機場都苦个人啊，搞啊。你機場都苦个人啊，家己走去新南，去李記人啊，李記咧，走去新南，啊，走去該邊个來，啊，走去邊个來先，家己走去kopi山，𠊎這个data咧，𠊎這个啦，𠊎拿這个data咧，家己走去七條港，家己走去邦格，家己走去老里拉。Jadi，𠊎个posisi，𠊎苦是袂去，毋敢去啊。啊，家己去jalan tani，好啦，去走來走去啊。啊？分𠊎接到啊。分𠊎接到个data咧。Jadi呢，恁便宜kawan。啊，恁便宜這个。Jadi个akun呢，佢弄忒晒呢。該KTP daftar啊。弄忒你个電話號碼咧，該來daftar啊。啊？弄忒你个號碼來daftar啊？Jadi該akun呢，走來走去啊，生日佢放假來哭。啊？佢唱播人佢唱啊，生日條講，生日佢在新南个條路，啊，在新南个條路。生日佢問你啦，生日佢落kopi山个條路，𠊎check个data咧，𠊎check，𠊎radar佢，check个data佢走來走去，這樣。就啥人以為佢唱个教人呢，分你post人呢，分𠊎打巴拉扎到𠊎死死跌走了，𠊎無分你。你很post人呢，你kita-kita啦。該佢唱杜甫个人，佢人打佢人。雲姐个，啊，農村就人幾擺啊。啊，就冤冤枉枉到幾擺，佢就會帶後毛啊。帶後意思佢米有穀嘛，嘛使家己買穀買米啊。有那个意思咧，个意見啊。个意見呢，佢買了呢，愛買膏藥啊，佢膏藥買啊，愛膏藥涼茶食啊，愛膏藥退熱病啊。別个客人毋會種个吼。佢早早打無𠊎名咧，佢幫你表示咧，吹過去咧，又共佢買了呢。啊，你買，你，啊，哈，該個佢tarang-tarang來買咧，福建少哩。該農村个該知識个對吧？佢講佢tarang-tarang來買啊，福建啊，佢恁少哩。啊，佢在Facebook肚哩，問你兜咧，朋友家，你講啊買福無，佢恁少哩吼。啊，佢弄你開刀出來咧。啊？佢恁少哩吧？恁少哩啊？Lako orang hebat bisa lacak orang. 啊，所以佢無咩敢post𠊎kan。𠊎講啊，𠊎係做，打落去本身佢恁凶。啊？𠊎講毋會乜意思，𠊎講佢叫嘛，𠊎等佢post就叫啦。啊，asal有這都曉接，曉做老人。無這毋曉哦，啊，因為老人買衛生東西較免便宜。買下衛生免便宜，買衛生呢？啊，你妹姐，啊，你幫姐咧，都本事買，係𠊎Tampalak，都無本事買。Santo Agung都本事買，啊，啊，啦，你分明啊。哦。啊，老公哈。你在台灣、香港个，毋係買會敢出來咯。啊？會敢出來咯？啊，𠊎，該Facebook个HP有ID東西啊，你就會咯。你會辦akun？你email啊，你email啊，HP有email東西啊。你做啊，去做Facebook了，每開tetap愛過email个，你logo打會過个。啊？你Google打會過啊，你email啊，打會過啊，你會分Facebook名，email tetap還一隻。你Play Store去看，你download Play Store，你做个aplikasi Play Store aplikasi Facebook kan tetap落你email咯。啊，你會download10隻Facebook來講，你做10隻akun啊，tapi posisi你email一隻。你用siluman乜tambah啦，你boleh講啊。𠊎無siluman，𠊎無siluman，你HP𠊎拿啊？𠊎check你HP無啊？係吧？你email啦，一隻哩嘛。你email用過麼个akun呢？TikTok啊，Facebook啊，好隻。就來，kawan。喊𠊎無麼个教人教這東西个，𠊎講白，都係包个komputer个。你做HP kan？你做開HP，乜開HP咯？知你咯？你tetap做email咯？啊，做email kan，你開email，maka你download咯。Download WA，download Facebook，download Messenger，tetap update咯，去咯。Update了哈。Kalau你無做這个Google email，啊，你無做Google email係你哦，你在Play Store download這个aplikasi你哦，你tetap愛經過你email啊，download這aplikasi。啊，apalagi你做這个Facebook个akun siluman，你經過ka，你个email啦，一隻HP个email啦。一隻啊，tapi个Facebook多隻。啊，該你komputer啊，你去查个。你去到當時check，你Google去了。啊，你个akun你當pribadi nanti。Asal你忘記得你个kata sandi。啊，你那check，click click你。你去到查。從巴精个不一下隻啊，695.apa-apa.com，email.com。啊，巴精啊，三點鐘个，一下隻，該條huruf真。Angka, titik. Terus jangan pakai. Ya, 𠊎講這金光akun無，kapau akun無，樣式做akun。啊，𠊎無買咩，這Facebook上載了，kawan，恁無法。無刪下了咧，𠊎無買過Facebook。所以，搞Facebook个東西kan，愛搞好來，kawan，毋係搞好幾百萬人，無人。Post人了，你看tanpa來做siluman，𠊎post人terang-terang kok。𠊎無弄siluman个kan。𠊎毋會講，哎，人做siluman，哎，乜人了咧，毋會咧。𠊎post人langsung terang-terang。你寫到是咧，Thomas Sakian。Bentar lagi motornya terbang, iya, ha. Ah, pulang sebentar nanti motornya ya terbang, ya. Ni Thomas Sakian ni mesti写到是咧。啊，你把家闹上到阿公啊。啊？Hari ini motornya pulang, besok ya terbang gitu. 啊？你咪寫到是咧。𠊎都買，讀你个道理呢，komentar。做阿文姐，自家無讀个道理呢，komentar，个Thomas Sakian呢。啊，係嘛？Mas Aken你呢musuh dalam selimut啊。啊，你注意點哦。Nah, dari lapak tampalak佢講好話啊，dari belakang佢做隻pas makai。啊，雖然𠊎tampalak，無接你兜儕喇叭，講人都看你兜儕喇叭啦，tapi posisi tampalak啦。𠊎這个，𠊎intar𠊎乜講啊，冰啦。𠊎CCTV jalan呢。Atau Mas Aken呢？𠊎tampalak个CCTV dia berjalan呢。啊？Tak ko, sekarang tampalak sudah tenang了, rumah udah lunas了. 𠊎tampalak屋吂，吂辦，有人家買屋，𠊎買買辦在哇。啊，人家買屋𠊎買，你只要做做價錢，你本事買買咯，無本事買買毋愛等佢感動，啊？這世界上無恁多，盡多人走啊，盡多人lepas，盡多人走啊，tapi看lokasi咯，樣形咯。啊？每個人要說打地炮，快有個人高分人罵了啊，吵人了啊，啊？像𠊎tampalak這時，你講打地炮，快個人高是無人來罵你哦，啊？你可以咚咚咚鏘，咚咚咚鏘，咚鏘咚鏘，咚咚咚鏘，恭喜呀恭喜，發呀發大財，有人會去無人罵你啊？還沒看lokasi了。你別別都打困人，還有這麼判官了，判到暗都無人罵你啊？哎，你還都無體會是，了解嘛，兩個別人還能講不是分啊？啊？叫講叫就無講不是分啊？啊？啊？無像个廟下龍叫講叫就啦，無跟人講話啊。个所以用現tampalak个屋位咧，還係講，你歇麼場所先？啊，你講哪裡kawasan樣貴哦，那𠊎就會笑無用个啦。啊，屋頭浸敢浸啊？浸敢浸水，𠊎連無浸水啊。所以𠊎無買个，當多人講話，佢寫話咧，寫咯，同時人个kawan，𠊎坐架翹錢人了，先用人人。𠊎坐架陳雲發了咧，陳雲發啦，陳雲發，𠊎坐架佢了咧，佢就自家哩。啊，用咧用道理用用，道理路理人到Mas Aken咧，你看tampalak个佢了啊，毋係，恁看衰人，啊，翹佢死，往擺翹佢死咧，啊，往擺翹佢死咧，係吧？往擺翹佢死咧。買蕹菜講啥手人啊，百斤啊，還買蕹菜講買蕹菜斤啥條手啊，啊，還係上榜啊，你還多个，拜啊。𠊎个叫巴龍了，𠊎種豬蕹菜，種豬蕹菜，紅色个蕹菜咧，本來拿到切咩啦，無睇啊，紅色个蕹菜啊，做係个水烏烏个啊，本來摘了手啊，還無个。你還去吹香港道理啊？講衰人你人嘛，表面嘛，往擺啊豬欄下種種手个，該蕹菜啦，啊，啊，豬欄下種種手个蕹菜，生生手个紅色个蕹啊，啊，曼都拉蕹啊，紅色个蕹菜。本來廟下龍買心買梗買呢，都睇得買隻啊。這下，佢到咧，咦，上榜啊，啊，會跳皮个，真个廟下龍呀。你恁來食味，你食買菜呢哈，擺條啊嘛，你無有買啊？你食个菜還印尼機器啊？啊，你愛排六種个機器咯。你在香港啊會創造種菜，兩個地方還無啊？印機器嘛都，啊，還排六你都過機過去。啊？你看了你無攞你歇香港啊咧，恁多鐳啊？有馬龍咧？你食个果子哦，啊，恁你都結鐳寄落去啊？你又無用人，還結鐳無落，過年該日啊，連罪人無算啊，有馬龍。你看香港地方有種菜，大家个，啊？你看誰个買菜个人啊，聽到都鬧。你看香港地方有種菜有無啊？你看應該大南種菜啊，啊？你是無佮台灣比哦，台灣是恁多哦，啊，差。你是無佮台灣比哦，啊？台灣種茶、種果子啊，種菜啊，菜菜皮皮，太平个歌啊，中風个歌啊，啊，種無樹啊，種樹咧，太平个歌啊，中風个歌啊，種樹啊，做麼个無食樹啊？啊，該也大風大風，風就來啊，逐日你無屙，佢該路係棒棒笑。𠊎毋係講看衰你苗阿龍，再過你自家無吞你講該咯，啊，恁大隻啊，啊，苗龍呢，有自家無吞啊，有大勇士哦，該該啦，毋係自欺啊。欸，莫講你這啥該香港啊，該你去啊，𠊎毋係講空个啊。佢爆出來了，無麼有甜食个，無麼有甜食个。佢會滾湯來講了，該湯了，無麼有甜食个，該都凍得出凍到个了，凍得滾久了了。啊，自家去練啊，就去鹹，你會知啊。一隻隻啊，該都凍出凍白了啊。係吧？你愛恁樣來，從該山橋上巴薩來，你這豬肉便當當，公公齊齊，啊，該叫隻叫隻還生，愛買愛食到還佢湯，齊齊，明白啦？該𠊎也落，在𠊎都知愛有咧，該落有咧吐个。啊，雖然為了restoran坐到大家買紅酒買龍酒，𠊎買五星年到咧，去香港咧，你買紅酒買龍酒咧，𠊎無五星啊咧，你明白啦？你廟下攏愛尋房價咧，看嫌人食飯攏就走了。啊？你食个菜都搞到毋知，哦，老个煮煮个啊？啊？奶粉做咩一包包不用喊，一包包一粒粒拍實金金个啊，該奶粉做啦，咩一粒粒，一包一粒，該不用喊，一隻該一粒該不用喊啊。馬龍。啊，恁樣看水人啊。哦，你durian，我不能信你啊。啊，無東西个話，該當你durian大成功。啊，佢燒个熟咩都無辦啊。當你durian燒个熟咩都無辦啊，哪會啊？該个熟个當然老个，該老瓜巴。無辦，一擺咖啡間來當你durian無東西，哎呀，你莫講。應該當你durian係恁多客啦，該有全部个老婆个。當你durian無東西，無東西，太牙骨啊，把太腰骨。佢無東西，無東西。佢全部个老婆呀。啊，該奶啊，該奶咧，該場所啦，全部都係呀。該奶啊，該場所咧，全部个老婆啊，大家熟咩買，買嘛，買哦。Cicit mana cicit啊，bayar dengan cicit。無東西，大家，你無聽佢，在Facebook肚盡凶哦，共佢查早餐啊。啊，無啊，啊，無，該老婆分佢面子个嘛。該老婆咧，講你榴蓮个老婆咧，分佢面子，佢做男子人吼。哎，𠊎朋友過來帶吼，該老婆分來點點啦，無分佢面子咧，分佢隻面子，係分該老婆一喊嘛，呀，叔叔个才講。變走啦，變走啊！無東西，佢首先𠊎講佢，𠊎講佢敢俾𠊎嗎？哈？佢都發呆哇！該个辛苦个叔妹，个叔妹來个，个叔个，佢直接搬啊。呀，啊，啥才人才接咧，才人行咯，佢驚死咧，佢袂驚个嘛。佢聽我講你榴蓮咧，啊，啥才人才接咧，才接个朋友个，佢袂驚个咧，兩班袂驚。就買豬腳，啊，買幾隻鹽雞，佢該个叔妹哇，該个叔妹收鐳哦，你毋知哈？咋咋可能去哦，用分啦。啊，該个同老个叔个叔妹收鐳了，啊，就咋咋可能去哇，較biasa了，哎喲，佢都biasa了。你問佢無啊？佢打打面床啊，你問落佢先啊。佢打打撿个面皮啊，該个老婆啊，該semuanya jadi dari个老婆harta。當你榴蓮就嘛在裡裡裡話，當話，不在面啊面，面上面哈。佢無東西，該無東西，該佢買東西嘛，該都無，該無到，該全部个老婆个，全部个老婆个，啊？會打台中無啦，哥？毋係會打台中，你毋該到你榴蓮旁邊啊，台中來啊。啊，啥呀？有大人大隻个，有姓張嘛，驚定收你哦，去買雞、買豬、買粄，買果子，隻隻送你个。啊，隻隻送你个啊。啊，佢驚定收你，你買榴蓮無看到，你打出來打核無，你就驚講。你別打出來打，紅龍紅核無啦，紅龍啦。無咯，台灣，當年你買東西，你使弄無？你出門，自家老婆討你个。當年榴蓮也出門，自家老婆討你个。你用幾久來？無來無來，也出門，自家老婆討你个。啊，著摩托車，自家老婆討跳樣，樣啊，下山橋樣樣，哦，啥樣樣，跳來樣啊，入摩托車就樣，入手拉就樣。無咯，kawan，講幾久你都毋捌提行行來啊，毋喊个老婆寄分佢啊。無身家个老婆身家啊，你分到你榴蓮騙你，無身家，麼个都無。啊，佢驚个老婆啊，个老婆讀U就U，A就A，I就I啊，佢驚啊。故所以講，佢點點post𠊎講，講佢老婆知講，啊，無用啊，辣椒樣，辣椒樣啊，𠊎抱你，𠊎看你啊，啥下山橋樣，𠊎看到你落尾一人地方咧，暗晡暗晡，𠊎贏到你，𠊎寄分你老婆看啊，一碰啊，變你challenge啊，人post𠊎樣个，啊，啊，生𠊎苦你下生條樣，𠊎乜半日乜人，到你榴蓮你無去暗婆地方呢？你去暗婆地方，多多妹子你呢，𠊎就講分你老婆看，等下暗暝時才去。等你半隻月呢，兩隻月呢，無好鐳，無鐳無拿，完全無拿有啲。啊，一鋪你台灣你做麼儕見到啦？𠊎鋪到你，無分你。啊，反正你去講去暗婆暗婆地方，呀，你去無分你去鹽場地方坐了咧，你搞老个地位咧，贏啊，當愛基本个細婆看，呀，你八樣去你看啦，你去我啥去你分你用你看啦，呀。BJP啊。啊？你話先聽咋咋，啊，佢阿發也下山條樣樣呢，我當你榴蓮呢，我當山條樣，在個老路一下當山條樣呢，你阿拉山一學，都做啥做得學了。佢真講佢个暗婆暗婆地方啊，暗婆呀。我那位拉拉差平又錯了無呢？混等差平了呢？𠊎苦佢苦毋到，都喜歡扳倒佢，𠊎偷溜佢，溜佢咧，𠊎想post落Facebook度个。看見敢post我咧，post𠊎啊，當然榴蓮，𠊎做到了啊，樣啊。有上鋪來，有上鋪去，啊，佢去做啥啦？事情去凶。你凶啊，我分你，𠊎佢一日無睡，你兩日日日，無你就睡啊，本身啊，𠊎基本个老婆看。你做麼儕見了啊？無分你啊！啊？你有拉哥个，分拉哥婆啊，幫，langsung影相影啊，到樣，拉哥問你啊。拉哥你啊，波死波毋得來，langsung基本个細婆，基本个番婆子，你看人家擺嘛。買鐳人無台啊，死打手。無到家，無到家上點啦，無做啊。出你去無到別出來，懶懶無到別，你在榴蓮，當然榴蓮啦，在榴蓮个啦，老空白啦，Honda啦，係啦，無皮無骨在榴蓮，你去甲出來啊。啊，你都無錢人走啊，也無便宜啊。哎，你了淡薄啦，哎，無便宜，該基本个數沒看了，你阿郎先用的啦，啊，你看啊，無用，無用个，啊，辦鐳辦奶鐳幾節，你看辦辦辦人，啊，點點你搞到个地方該病，來拿。看佢會聽講無？啊？頭一15，你清清解。無東西可做，你都變做咖喱。呀，恁樣做，到你榴蓮啊，哦喲，隔壁个新家，到你榴蓮，無新家，好玩。佢做你，你莫講啦，到尾人情人變貴啊，啊，再去拿到尾啊，啊，佢變貴啊。安到講，啊，𠊎問你个錢人變貴，兩百變貴，啊，老婆在屋下，佢出去吼，毋比買，買哇，變錢變貴哇，啊？ 𠊎講佢老婆爹，嫂嫂你去看下，你也用出門啊，到你肚裡啊吼。啊，家己出門，你天巴打準食，看佢毋接無啊。看佢敢接無咧，天巴打準食，該無三个時分打印，無三个時分打印，𠊎看佢敢接無，該看佢alasan麼个。啊，asal佢會下山夠用了咧，上坤甸了，佢會咧，三日時打一輪，三日時打一輪，有生不得分佢打到个，有生不咧，打得分佢打到个咧，你無覺得啦？啊，每度，每幾種洗掉之前呢，佢下个洗掉時候，佢無老婆人啊，佢下个落去天巴先啊。啊，該都分做到啊。哎，𠊎都教你个招數，係講男子人曉曉个咧，包你都把曉个咧，前人就靈骨个咧。啊，你想啊，三日時打印，就差不多三日時咧，真係靠你。你敢接無？啊？啊，佢用甲判了，分人判難當佢走。毋知呀，佢離婚在多了啊，毋平，毋卡水了啊，你點啊？JPI無，JPI無。𠊎講你都會無，係你老公係打打爽爽个呢。三日時打電話一輪啊，講佢JP無？像麼个，佢平時轉家買，轉家擺啊，轉家買，轉家擺，買你無啊？佢你別的啦，你都有貪了，你後尾該了啊。恁樣像南巴拉，人講个。阿姆阿爸名都水个，會騙到啊！𠊎做阿姆个，𠊎姑个，𠊎姨个，𠊎嫂个，細細皮皮啊！毋該个連𠊎淡巴拉名啊，顛倒，用𠊎去淡巴拉無了了啊！𠊎又水。做麼啦？毋該連𠊎淡巴拉顛倒啊！你會機會講樣啊？淡巴拉無必出亂來，用烏布跟亂來啊！呀，麼个人有就話了，世界上還有講麼啦？講你个名過了啊？好搞哎！啊！哎喲，𠊎去上到阿公个了了，把他咩啊？坐去卡拉斯地方个卡拉OK，再上卡拉斯地方坐了啊。哎，你上到阿公个上該樣啊？啊，哈上行，忙啲卡拉斯啊，啊，係吧？係𠊎把打人，𠊎langsung走人走人个，大家講𠊎無講偷師个，𠊎無偷師个。𠊎無分𠊎老婆个走啊。𠊎就無見到啊，有隔離隻啊，有inbox該隻啊，總搞總組啊，三四隻。該講無啊哈，也算清楚Facebook都太多了。啊，該咩啊，這本sayang，sayang本啊，該咩sayang个dompet啊，再你無見到。像你兜男人曉曉个，當初支持了，無講交老婆个啊，係你年該年人啊，恁笨啊！啊，自家老婆這兩分自家个老婆，佢牙齒會沙沙啦，牙齒樣開開樣啦，哈，你知無？行啊，出去个兩個人慘樣，壓啊壓啊壓啊，啊，你學个就會壓壓哦，然後呢，牙齒沙沙，兩分仔了，兩分就自家个老婆了，啊！我說你當初之前呢，該無該兩年，該年年秋年有秋啊，為年時代了，係無啦？當作就係啊，自家老婆係講，自家打算交老婆呢，來交落去就有打了，啊，毋會做心做肺哦，啊。日日也都啊變鬼。這兩隻真曉，還有久啊。𠊎會鋪啊，該鋪抓，觀眾會知，佢先靠天來啊。有力無？有力無？你有力無呀？你台灣會歇到呀？了解講啊。問alamat台灣啊，會歇到咧喂。還有久啊。呀，講該歇到啊，台灣啊，會歇到咧呀。啊，做啥物事啊，滾啊咧？啊，台灣啊，會歇到呀，你呀。啊，𠊎在巴拉干都無錢人朋友啊，𠊎可以喊佢出聲啊，東西你別人啊。𠊎這你都喊錢人來錢人，喊佢難个。啊？𠊎干都無錢人伴啊。𠊎喊佢食啊。看來長皮哥無隻佢隻佢，呀佢，講你太後悔，太長皮哥，哼，台灣會歇到了，你乜買了，哎喲，衝哦，啊？真多曉曉个，台灣，還有真多曉曉个。𠊎用隻妹子人阿公啊，啊，妹仔，呀，嘛錢包包妹仔講呀，佢，好叫个人，呀，所以啊，呀，阿公你用，啊，他，也不打錢包包你接佢。中意中意用啲咧，自家中意咧，查个人，查个老實答个回答，啊，上日都在講，講話恁tegas咧，你出Facebook就講話恁tegas，樣般樣般个咧，有用有用个咧，啊，Facebook就盡人post，𠊎講komentar，有啲个，有用有用个，樣般人。臭臭个時機啊！啊，做人就莫做munafik个啦。做人呢，做到munafik，munafik，你munafik啊？做人做到munafik个啊！喺老婆面前都盡講sayang sayangku，後背吂知，哼。毋曉講啊。Johnny US，把這女人改變啊！把這女人改變，該你問佢便宜个啥？哎，把這錢包買你都沒有，哎，你上有啥來吧？因為把這个便宜女人買啥，但把那麼，該本單那位，基本愛穿，恁樣形，啊？啊，就把這位毋係𠊎人啊。啊？Dua ya，真个啊。啊，把這係毋係細個時啊，佢好當人阿姆，香港地方佢好去人啊哈，就甲人打工个人，馬上佢分擔包啊片，啊？啊？Apalagi把這甲个狗馬龍，就把這女个去分狗馬龍害死了。你把這女曉出，甲毋曉出了，去分貓馬龍害死了。你把這講愛高興來講，有你salah，你喊人吃，你把這有salah，宗主你salah把這。Serba salah了，講到posisi你啊。你喊人生，你salah。啊，你Facebook會post，你花姐salah。結果你來花姐鐳，你就出啦，你就再kembali啊。係無啦？啊，你，為了个生死花姐，你無人post，你無人share，來，你也毋使講，你單儕轉咯，歸來轉。啊，tapi你還毋曉了哦，啊，你還在posisi都完全毋曉哦。你單儕歸來轉，啊？好無啦，𠊎來lapor个生死，kejadian仰般仰般仰般。啊，你會花姐會講，你會講買屋啊，甲你買屋買麼个都好，BTN都好啊。𠊎時頭頭今晡日吂跌，會吂出，會吂跌。𠊎應該過緊咯，明白啦？𠊎應該過緊咯，因為到還會騙啊。恁樣呢，你乜喊人个Facebook都會post，你post人，你个post人，你个立人，結果麼个都無。你立人，你喊你个立自家，立別儕，哦，你也都騙人哩，你都salah。你喊人客人是逐人逐人个面樣人來哦，罵人來哈，該人來吧。你說出來。啊，本人少啥變啥啦。我手機做人毋好。啊，無論自家道理，𠊎買人、殺人、騙人，有用有用呀。嚇亂亂嚇。Ya, ya是你讀了書啊，kawan。你無讀了書，你是你講講了喂。我就應該當巴拉在Facebook路上來看你的新菜過，新菜過咧，恁多恁呢恁呢菜過吼。𠊎上下做毋得話用事情，咧，滅人咧，毋會，kawan，毋會滅人，毋好啊，滅人生死毋好吼，我幾巴拉人都毋好。毋知啊，應該行這條路做做，𠊎敢有啥行？毋會，𠊎看你kejadian仰般。啊，我做應該提出兩隻講法。毋會單頭講，毋對，提出來兩隻講法，有有無無，無有个目的。𠊎探人時，𠊎當巴一下探人時，𠊎都探落來哦。啊，tapi毋會亂來，𠊎做生事，啊，𠊎毋會講，毋會講亂來，好無啦？做生事咧，毋會講亂來啊。Apalagi你喊个咩，會做麼菜色啊，會喊無見多色，會喊落海邊色，會喊無打龍色啊，會喊買啥色都一樣咧，花姐咧，你鐳咧，上班都無有賺啊。你明明你花姐著，你會做鐳啊，你喊買啥色咧？都等佢人咧話，你鐳無有賺了，因為麼个？佢本人派你，派賺了鐳來咧，我鐳了啊。你毋做啦，你有了啊，你有開轉來哦。你做人少你愛話愛慢一樣啊。第二咧，𠊎做你鐳兩隻pribadi上去。啊，將這東西自家分你啊。打係講打到律師之前啊，打到律師之前呢，sama-sama suka佢講啊，waktu dia pinjam gimana? Kamu senang kan pinjam dia kan? Ah, kenapa bisa sampai ke sini? Nah, waktu pinjam, ya, kamu nak lewat materai 10.000 enggak? Enggak ada. Ada lapor enggak sama kami? Enggak ada. Itu enggak bisa lah kami urus. Nah, hak lon lon hak. Ya, biarpun 1 M 2 M, 200條來講。故所以做生事無有細個樣，大家講，𠊎係無masalah，𠊎真有命，都𠊎淡薄仔無masalah。呀，你就愛買𠊎命，𠊎也無去，一定做事，做生事毋好，啊，天包嘛淡薄仔有問過來，𠊎毋係講分罵人，啊，𠊎就恁樣講啊，自家天包嘛敢有，啊。毋係講無天包嘛，吼，就包一天包，四大天包，分淡薄仔，好正啊，好對哦，啊，會毋好个哦，啊，毋正个哦，啊，係吧？啊，很咩啊，淡薄仔，有兩個這生事啊，哦，大家啊，把你个毋對咯，啊，毋對哦，你尋佢哦，明白啦？𠊎你个个啊，𠊎分你你个个啊，你還明白尋佢咯？容易咯，毋對哦吼。哎，你用你个時間，無消無息，你會通知𠊎知咯。恁樣都過對，啊，tapi𠊎無masalah，啊，Tampalak人恁會講个啦，𠊎去到你會用，udah，你會麼个，udah，yang penting人jujur，啊，恁樣無事情。啊，用恁樣了啊，啊，無你下幫了，啊，tapi自家做个人忠直，jujur，啊，itu gratis。Jujur itu gratis啊。毋會講你騙該騙，該你騙該詐，就你當罪，你騙你詐，你當罪，哎，好講啊，好無？自家講話apa adanya吼，啊，你就講哈，講話apa adanya。𠊎講啊，騙就假鐳啊，啊。𠊎用200千哦，講你講个哦，𠊎用叫你就無多筆錢哦，啊。你就辦你叫，你講頭家200，頭家200，帶𠊎去，𠊎就分佢所費，你叫我，啊，𠊎買包裝呢，買包裝咧22000正分佢，買包裝22000分佢，啊，佢買加加200分佢，你仲愛分加200分佢嗎？佢看到毋了辦，毋了辦咧，佢辦咧辦加辦咧，面筋辦忒，面筋辦忒，啥，生豬辦忒啊，啊，生豬辦忒啊，係吧？啊，恁樣講，你就問啊，佢分擔很久你咧，辦了200零千塊啊，佢買辦轉去啊，辦轉去𠊎講啊，佢等下表，佢來想你咯，𠊎講朋友家借，借出來200千。𠊎講，等佢，𠊎還等佢拜六辦佢吼，拜六辦佢。𠊎知差不多應該辦佢辦，拜六或者拜六有人來辦佢講啊，𠊎等佢kan，啊，𠊎拜六辦佢，講OK，擔了吼，佢有寄來个200千，佢會講知差不多啊，啊。啊，辦佢辦得啊。I know，𠊎再過了，有个，有你有看過錢，人人講，有些貨人，自家你辦佢，啊，拜六講。啊，佢本來真新鮮嘛，朋友啊。啊，這滿當當啊。啊，佢，啊，新鮮啊，小條恁樣啊。你暈暈暈，你暈暈暈，當豬面前，佢本來啊，我連妹都不通。妹都不通啦，佢本來。Memang佢，𠊎差幫阮佢去，tapi咧，自家乜想吼，自家當分佢恁久了啦，啊，你乜知你當分𠊎恁久，𠊎都無行呀哩。你个借一條，同bagi koperasi來講啦，一條200。每日日个，你等你利咧，這本利都好啦，毋會講一條200千，一條你還𠊎100千啊。每隻人你還𠊎500，你計算著，有條个嘛，係吧？用你乜知啊，你叫𠊎哦，𠊎老婆控制人啊，老婆控制人，跟佢用鐳。我手機一點點，還𠊎根本無特別，大家講，佢老婆啦，袂控了，袂控制人。講到半夜樣吼，你到往來啊？啊，啊，用鐳那些个，啊，老婆，控制人啊，你知啊，用鐳啊，啊，咁自家面面單搭咯，啊，kalau佢老婆無控制人呢，佢問，毋捌𠊎，問毋捌𠊎啦，啊，老實講，就問佢啦，佢問毋捌𠊎，啊，𠊎老婆無控制，細個時用𠊎無問毋捌鐳，因為講𠊎老婆控制人。自家人類東西kan，麼个人都一樣，合盤東西麼个人都一樣。自家乜尋哦，尋出來了，鐳辦佢哦。你明白？自家乜尋出一開鐳辦佢哦。啊，佢乜講頭家200呀。我辦了，加加，你乜知哈？啊，自家乜，著毋著，𠊎有打電話分𠊎朋友家，佢借鐳。大巴上kan，佢借。借呀。啊，補轉佢啊，面金內金个。生豬鐳啊，啊，補轉佢啊。啊，該破帶𠊎去，𠊎乜分包轉佢，乜包轉分佢，無鐳分你哦，你乜知啊。啊，等到半死，別人嘛，佢會來叫𠊎就，還會分分掉無用啊。自家做人先用啊，有有無無。過手機咧，大自家，過手機你都較盼个啊，大自家朋友家咧，啊，這無你都較盼，較輕輕鬆鬆啊來，無搞到樣葫蘆蛇東家呀，無，啊，大家葫蘆蛇東家咧，一度無就，𠊎毋係講看衰人呀，𠊎毋係講看人較mampu。啊，毋會，呀，cuman人公司，搞景點个盤，部隊盤，都有盤哦，啊。啊，無用說出來，無用咩嘛？結局無用，檢查啊，該，檢查啊，該無道理啊。無用啊，無道理啊。分你爆料，𠊎講吼。哎呀，講一定个，始終無本事辦吼。𠊎講，𠊎也無本事辦啊，無用。啊，𠊎也落難啊，吼，跳。無本事辦啊。你都講出來啊，兩班人哦。啊，啊，別𠊎，別𠊎免辦哦，少了鐳。啊，無用。別𠊎免辦呀，𠊎少了鐳。你呢？你應該係有鐳買kilometer單哦。差不多係咪啊？3000 kilometer單啊，差不多買單啊。無記得買啊，那買轉來，還會可能無得看毋到，也不是，毋知有有無有啊。買kilometer單，該單啥菜？哎，該單啊，該單啊。無啦。買盲腸，無錯。哎，你買啊，兩粒呗。哎，三菜有差啊，三菜有差。那不得了，那我都能帶完啊，你說。 Papa, yang di bawah kan, yang di bawah sini itu kan ada lampu warna-warni. Tiba-tiba nggak bisa nyala. Iya, itu makan aki, Dek. Makan aki, cerewet. Papa nak saya, ansa aki. Kamu itu ya, jawabnya apa ya? Caci. Iya, cok, ansa aki. Iya. Tinggi nyaman, nyaman. Mai, mai, mai. Yo. Yo, yang sumbang, yang sumbang, yo, tengok. Ya, itu nih. Cewek tuh, cuma, ya. Orang itu sumbang, itu misalnya. 係每個kilometer較無哈？係每個無哈？你看就等下無哈，該無差數啊？啊？你就等這個啊，你呢？你這種心態都沒有，兩粒啊，等。你喊佢，你無𠊎哩笑啊？你用這個米呢？你單儕買个藥方就好。買个藥方啊，那個啊，到買个幾個酒去了，該个無酒量才好。啊，該个無酒食，佢日夜才有天光哦。阿龍天，𠊎用爸爸食了做聖誕。𠊎就吂食，以前𠊎聖誕都靚靚大大啊。因為單儕無巴生啊，過困點啊，過無，啊。啊，聖誕都做到，𠊎又講𠊎差。啊。你把你要忙轉來買個現在嘞。Alung kena shot kamu jadi tak ada can lah. Berani naikin Alung enggak? Nah, Alung tinggi lah, koi wa. Ngai mu mai ka ni koi ka wa. Ngai siu koi ka an tin siang lu tu ah. Ni pe tu tu ai pai ai pai yun na.應該有多分人傳來啊。啊，分佢落YouTuber个呀，傳來啊，做咧YouTuber个啊。啊，家己亂採做啥都啥。你本來做YouTuber个人呢，傳來啊。啥了，王八拿出來了。Kau所以佢兜先以為个呀，毋敢認个都wajar个呀。啊，tampalak都人做到啦。Salah lo pun以為啦，啊，jadi佢兜人呀，去，這個把握好呀，去學以為人，啊，毋敢認人以為。買，放水呢。Lah, lah, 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 kan muno, kan muno. Kan muno, tu, papa sudah. 我的心太軟，要一些空白。若天再不在，溫柔紳士的安排。剛剛啊，就到這裡。你个夾鉗哪啊你？夾鉗，夾鉗。哎呀，𠊎你把牙齒喂，看牙齒，牙齒喂，𠊎出來屋裡無問咯。我的心太軟，要一些空白。Suatu hari, dikala kita duduk di tepi pantai. sejahtera. 8點啊，有。啊，我現在有哩，講我兩個啊。85千了哩，哎呀，𠊎買該下。呀，無加奧利呀，𠊎有啊，無加𠊎有啊。你種種啊呢？啊，種種啊呀，哦，你嚴重，嚴重奧利啊。哦，你把都加點，加點奧利啊。加落去，啊，就，哦，𠊎就會，當然佢个唱，佢个唱啊，有危險了。來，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 來。 哎呀。 你好，你好。你好，你好。別打路了。別打路。 Pak, biasanya kan ini matanya kecil, tapi lagi matanya besar. Pak, Pak. 這間房間大个啊，間房間大个呢。好，平个，平个。 Aku naikkan langsung. 哦，進來吧。 再來啊，再來啊，再來啊，等我咧。哎喲。 哇哇哇哇哇！啊？好的。啊？呀。還是什麼人遇到了煩惱？Kèo Malung, kan dunia ini. Aja kan. Ini Kèo Malung. Kèo Malung. Kèo Malung ini mah, Kèo Malung. Ini yang mau yang buat fire, bung, bung, bung. Ya, keng, keng. Nanti lu bunyi ya, Facebook gue share ya. Di share kayak share ini. Tadi kan juga ya. Ini main mau, lagi share. Yang ini tolong kasih cuy ya. 哎，你合本你時間就會小姐，無講無啊，老師看到，人家單看到，就無下來。有啊，有無講無，你看該八，你看該八，該八，該八咧。還是你買較單嘛？你哪一個？哦，就，這樣很久了。哎，很研究就。你拿出來看，你無倒出來。你無倒出來。哎喲。啊，你做多少時間呢？我來無等呢，哎，做个呢，這裡辦堂啊。啊，這，你看，這裡辦堂啊。有个就主要這個，這個辦堂啊。哎喲，哎喲，哎喲。 都是有手啊，還好。 這是在無定，咱還有無定， 無，該裡面無了，去看不見，反正就夾機啊。外面都亮亮的，夾了就那種夾了沒了。啊，有三隻，八啊，這番薯啊，番六隻啊，反正那個夾機。哦，沒夾。哇，到夾起來就那，你。你三隻都無無。大家點一點，你就講嘛，該就，就無夾機。你講了不打？ 就是不會啊。無了，三隻來切手个。你這，啊？你望緊咩啦？ 啊？ 你望緊咩啦？啊哈！𠊎這自家一包裡个啊，細包个啊。啊，清有無啊？啊？啊，呀。 Taruh di motor deh. Ya，去嘛，你有咯。啊？ Taruh di motor, dalam motor. Di belakang tuh, tempat duduk belakang. 東西不要燒煙了啦，便當不乾。有馬龍。有馬龍有咩走？啊，這下人，下人下好笑。今日喊一隻樣，保律師，保律師啊，喊我根本無見你。你個人你去做多少經濟啊？這個就用這個咯。是吧？你莫攏聽人講，分人家聽啊。佢保人去做多少啊？你啊？ 係咪啊？好講好講，警察甲大家合作來，你毋敢去做嘅？啊？有馬龍妹你那聽，你頭頭个狗屎那死到樣，狗屎那吞到還袂過香。你好龍妹你那聽得轉啊？你聽好聽个狗屎啊，狗屎那食了。狗屎那食咱無，還就香香食啊。你阿媽幾禮拜啊？無生事做呀？你看佢放在桌背底，佢放在這裡。你嘛人也真啊。我買，我用別个啊，你講無平凡呀，我真把心呢。啊？哦，𠊎今日好。啊，愛聽飯呢，nasi kotak, nasi uduk，做好飯呢，inbox啊，kawan。啊，啊，inbox來啊，別按來。哦，啊，到你位置哈，今晚來啊。